ޑީޕީއެސް ޓެލެކްލާސް. އައްސަލާމް ޢަލައިކުމް. ޑީޕީއެސް ޓެލެކުލާހަށް ހުރިހާ ކުދިންނަށް މަރުޙަބާ. މިއަދުގެ ދިވެހި ފިލާވަޅާއެކު ތިޔަކުދިންނާ މި ބައްދަލުކޮށްލީ ދިވެހި މިސް އައިމިނަތު ޝިހާން. މިއަދު މިއޮތީ ކިޔުމުގެ ދޭހައެއް. ކިޔުމުގެ ދޭހައަށް ދިޔުމުގެ ކުރިން ހިނގާދޯ ދުޢާ ކިޔާލަން. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. ހިނގާދޯ ދެން މިއަދުގެ ފިލާވަޅުގެ ސުރުޚީއަކީ ކޮބައިތޯ ބަލާލަން. މިއަދުގެ ފިލާވަޅުގެ ސުރުޚީއަކީ ސަގާފަތުގެ ތެރެއިން ކުދިންނަށް ނަން ކިޔުން. ކުދިން ތިއިން ކޮންމެ ކުއްޖަކަށް ވެސް ނަމެއް ކީފަ ހުންނާނެ. ތަފާތު ގޮތަކަށް ތަފާތު ސަގާފަތުގެ ތެރެއިން ކަންނޭނގެ ނަން ކީފަ ހުންނާނެ. އެހެންވީމަ ހިނގާބަލަ ބަލާލަން ދުނިޔޭގެ އެކި ގައުމުތަކުގަ ކުދިންނަށް ނަން ކިޔުމުގަ ގެންގުޅޭ ސަގާފަތްތަކަކީ ކޮބައިތޯ ބަލާލަން. އޭގެ ކުރިން މިއަދު އަހަރެމެން ދަސްކުރާނީ ކޮން އެއްޗެއްތޯ ހިނގާ ބަލާލަން. މިއަދު އަހަރެމެން ދަސްކުރާނީ ކިޔާ ދޭހައިން ދެވޭ ސުވާލުތަކުގެ ޖަވާބު ހޯދަން. އަދި ކިޔާ ހަދާ ދޭހައިގެ އެހީގަ ނަން ކިޔުމުގެ ހަފްލާއެއް ރާވާ އިންތިޒާމް ކުރާނެ ގޮތް ލިޔަން. ކުދިން، މިއަދު ތިކުދިންނަށް ފިލާވަޅު ކާމިޔާބު ވާނީ ކިޔާ ދޭހައިން ދެވޭ ސުވާލުތަކުގެ ޖަވާބު ހޯދުމުން، އަދި ކިޔާ ހަދާ ދޭހައިގެ އެހީގަ ނަން ކިޔުމުގެ ހަފްލާއެއް ރާވާ އިންތިޒާމް ކުރާނެ ގޮތް ލިޔުމުން. މިހާރު މި ގެނެސްދެނީ ދުނިޔޭގެ ފަސް ގައުމެއްގަ ނަން ކިޔުމުގެ ސަގާފަތް ގެންގުޅޭ ބައެއް ގޮތްތައް. ފުރަތަމަ މި ގެނެސްދެނީ ނޭޕާލް. ނޭޕާލްގެ ބިރެންދުރަޔާ ބިސްނޫގެ ދަރިފުޅަށް ނަން ކިޔުން. ނޭޕާލްގެ ބިރެންދުރަޔާ ބިސްނޫއަށް ދަރިއަކު ލިބުމުން އެމީހުންގެ ދީނީ ބޮޑެތި މީހުންނަށް ދައުވަތު ދިން. އެމީހުން އައިސް އެމީހުންގެ ދީނުގެ ކިޔެވެލިތައް ކިޔެވި. ދެން ދަރިފުޅު ވިހޭ ވަގުތު ބަލައިގެން ނުޖޫމީ އިލްމުވެރިޔަކު ލައްވާ ރާހި ބެއްލެވި. ދެން ނުޖޫމީ އިލްމުވެރިޔާ ދަރިފުޅުގެ ނަން ފަށަން ވާނެ އަކުރު ބުނެދިން. މިހެން ބުނުމުން ބިރެންދުރަމެން އެ އަކުރުން ފެށޭ ނަމެއް ހޯދައިގެން އެ ނަން ކީ. ދަރިފުޅަށް ކީ ނަމަކީ ޗަމަން. ކުދިން، ވަރަށް ތަފާތު ދޯ އަހަރެމެންގެ ނަން ކިޔުމުގެ ސަގާފަތާ. ދެން ހިނގާ އެހެން ގައުމެއްގަ ބަލާލަން. މިފަހަރު މި ގެނެސްދެނީ އަހަރެމެންގެ ގައުމުގަ ކުދިންނަށް ނަން ކިޔާ ގޮތް. ދިވެހިރާއްޖޭގެ ޝަނީއާއި ހާމިދުގެ ދަރިފުޅަށް ނަން ކިޔުން. ޝަނީއާއި ހާމިދަށް އެމީހުންގެ ދެވަނަ ދަރިފުޅު ލިބުނީ ހުސްވި ޖެނުއަރީ މަހު. ދަރިފުޅު އުފަންވުމާއެކު ކަންފަތްދޮށުގަ ހާމިދު ބަންގި ގޮވި. އޭގެ ފަހުން ތަލީގަ ކުޑަ މާމުއި ފޮދެއް ޖެއްސި. 7 ދުވަސް ވުމުން ގިތިލެއް ކަތިލާ އަލީންނޭ ކިޔާ ނަން ދީފި. ކުރިން ނަން ހޯދާފަ އޮތަސް ނަން އިއުލާން ކުރީ އެވަގުތު. ހަމަ އެދުވަހު އަލީންގެ ބޯ ބާލާ އިސްތަށީގެ ބަރުދަނުގެ ރިއްސަށްވީ ފައިސާ ސޮދަގާތެއްގެ ގޮތުގަ ބަހާލި. ނަން އިޚްތިޔާރު ކުރީ ހޯމް މިނިސްޓްރީގެ ވެބްސައިޓު ބަލައިގެން. ޝަނީމެންގެ ދަރިފުޅަށް ކީ އިސްލާމީ ނަމެއް. ކުދިން، މިހާރު މި ފެންނަނީ އެކި ގައުމުތަކުގެ ތަފާތުތައް. ދެން މި ގެނެސްދެނީ އޮސްޓްރޭލިއާގަ ކުޑަކުދިންނަށް ނަން ކިޔުމުގެ ސަގާފަތް އޮތްގޮތް. އޮސްޓްރޭލިއާގެ އަލްބޭނީގެ ވިލިއަމްއާ ރޫބީގެ ދަރިފުޅަށް ނަން ކިޔުން. އޮސްޓްރޭލިއާގެ އަލްބޭނީގެ ވިލިއަމްއާ ރޫބީއަށް ދަރިއަކު ލިބުން. އެ ދަރިފުޅު ވިހަން ރޫބީގެ ބަނޑުގަ ރިއްސަން ފެށުމުން ފޫޅުމާ މީހާ ނުވަތަ ބޭކެނބި އެ ދަރިފުޅުގެ ގާތްތިމާގެ ކުދިންގެ ނަންތައް ގޮވަން ފެށި. މިހެން ނަންތައް ގޮވަމުން ދަނިކޮށް، ފޫޅު ކަނޑާލި ވަގުތު ގޮވުނީ އީތާން. އެހެންވެ އެ ނަން ކީ. ގާތްތިމާގެ ކުދިންގެ ތެރެއިން އެ ނަމުގެ އަސްލު ނިސްބަތްވާ ކުއްޖާޔާ ރޫބީމެންގެ އީތަންއާ ދެމެދު ވަރަށް ހާއްސަ ގުޅުމެއް އުފެދުނީ ކަމަށް އިއުލާން ކުރި. ދެން އެމީހުން ދީނުގެ ކިޔެވެލިތަކެއް ކިޔަވަން ފެށި. އަދި ވަރަށް ހާއްސަ ފަތެއްކަމަށް ގަބޫލުކުރާ ފަތަކުން ދަރިފުޅަށް ދުން އަރުވަން ފެށި. އެމީހުން ސަގާފީ ގަބޫލުކުރުމަކީ ކުއްޖާ ޠާހިރު މާތް ކުއްޖަކަށް ވާނީ އެގޮތަށް އަރުވާ ދުން ކުއްޖާގެ ގައިގާ ޖެހުނީމޭ. ކުދިން، ދެން މިގެނެސްދެނީ ޗައިނާގެ އާއިލާއަކަށް ދަރިއަކު އުފަންވުމުން ނަންކިޔުމުގެ ކަންކަން ހުންނަ ގޮތް. ޗައިނާގެ ޗެންގުއާ ހުއާންއަށް ދަރިއަކު ލިބުން. އެމީހުން ގަބޫލުކުރާ ގޮތުގަ ކުއްޖާ ދުނިޔެއަށް އުފަންވުމުގެ ކުރިން ނަން ކިޔުމަކީ އެ ކުއްޖާޔަށް ބަދުނަސީބާ ކުރިމަތިލާން ޖެހިދާނެ ކަމެއް. އެހެންވެ، ދަރިފުޅަށް ނަމެއް ދިނީ ދަރިފުޅު އުފަން ވުމުން. ނަން ދިނަސް އެ ނަން އެނގެނީ ޗެންއާ ހުއާންއަށް އެކަނި. އަދި އެ ނަމުން ދަރިފުޅަކަށް ނުވެސް ގޮވާނެ. ދަރިފުޅަށް ގޮވާލާނީ އާއްމުކޮށް ބޮޑެތި މީހުންނަށް ކިޔާ ޒާތުގެ ނަމަކުން. ނަން އިޚްތިޔާރު ކުރާއިރު، އެމީހުންގެ އާދަކާދައިގެ ގޮތުން ނަން ގުޅިފަ އޮންނަން ޖެހޭނީ ގުދުރަތީ ތަކެއްޗާ ނުވަތަ ތިމާވެއްޓާ ނުވަތަ މިއުޒިކާ. ހުއާންމެންގެ އާދަކާދަ އޮންނަ ގޮތުން ދަރިފުޅުގެ އަސްލު ނަން ކިޔާނީ ޚާއްޞަ ރަސްމިއްޔާތެއްގަ. އެ ރަސްމިއްޔާތު އޮންނާނީ ދަރިފުޅުގެ އުމުރުން 100 ދުވަސް ފާއިތުވުމުން. އެގޮތުން ހުއާންމެންގެ ދަރިފުޅަށް 100 ދުވަސް ވުމުން ރަސްމިއްޔާތެއް ބާއްވާފާ ނަން ކީ. ކީ ނަމަކީ ލިޔު. ކުދިން، މިހާރު އެނގިއްޖެ ދޯ ދުނިޔޭގެ ބައެއް ގައުމުތަކުގަ ނަންކިޔުމުގެ ސަގާފަތް ގޮތް. ދެން މި ގެނެސްދެނީ ޕާކިސްތާނުގަ ނަންކިޔުމުގެ ސަގާފަތް އޮންނަ ގޮތް. ހިނގާ އަޑުއަހާލަމާ. ޕާކިސްތާނުގެ ފަރުހާންއާ މަރުޖާނާގެ ދަރިފުޅަށް ނަންކިޔުން. ފަރުހާންއާ މަރުޖާނާގެ ފުރަތަމަ ދަރިފުޅު ވިހެއުމުން ދަރިފުޅުގެ ކަންފަތްދޮށުގަ ކާފަ ބަންގި ގޮވި. އެއީ އެ ކުއްޖާއަށް އަޑުއިވޭ އެންމެ ފުރަތަމަ އެއްޗަކީ ﷲ ގެ އިސްމުފުޅު ކަމުގަ ހެދުމަށްޓަކާ. އަދި ކާފަގެ އިނގިލިން ދަރިފުޅުގެ މަތީ ތަލީގަ މާމުއި ފޮދެއް ޖައްސާލި. އާއިލާގެ އެންމެންނަށް ވެސް ރީތިވެގެން ކުރިން އިޚްތިޔާރު ކޮށްފައިވާ ނަން ދިނީ 7 ދުވަސް ވީ ދުވަހު. އަދި އަގީގާ ކަތިލާ ސޮދަގާތް ކުރި. މީ ﷲ އަށްޓަކާ ކުރެވޭ ގުރުބާނެއް. އަންހެން ކުއްޖެއްކަމުން ކަތިލީ އެއްބަކަރި. ދަރިފުޅަށް ދިން ނަމަކީ ޒޫނީ. ޒޫނީގެ މާނަޔަކީ އުފެއްދުންތެރި. ދެން ހަމަ އެދުވަހު ޒޫނީގެ ބޯ ބާލާ ބޮލުގެ އިސްތަށީގެ ބަރުދަނަށް ރިހިން ސޮދަގާތް ކުރި. ސޮދަގާތް ކުރީ ރިހީގެ އަގަށްވާ ފައިސާ. އަދި އަތާ ފައިގެ ނިޔަފަތިވެސް ކެނޑުވި. ކުދިން، މި ޤައުމުތަކުގެ ތެރެއިން ޕާކިސްތާނާ ދިވެހިރާއްޖެއާ މިހިރީ ވަރަށް އެއްގޮތަށް ދޯ؟ އެހެންވީމަ އިސްލާމީ ޤައުމުތަކުގަ ކަންތައް ކުރަންވާނީ އިސްލާމީ ދީނުގަ ކަނޑައެޅިފަ އޮންނަ އުސޫލުތަކާ އެއްގޮތަށް. ދެން ހިނގާ ދޯ ބަލާލަން، ދިވެހިންގެ ސަގާފަތުގެ ތެރެއިން މިހާރު ކުއްޖަކު އުފަންވުމުން ކަންތައްތައް ކުރާ ގޮތަކީ ކޮބާތޯ؟ ދިވެހިންގެ ސަގާފަތުގެ ތެރެއިން މިހާރު ކުއްޖަކު އުފަންވުމުން އިސްލާމް ދީނާ އެއްގޮތަށް ކަންތައްތައް ކުރާކަން ވަރަށް ބޮޑަށް ފާހަގަކޮށްލެވޭ. އެގޮތުން، ދިވެހިންގެ ތެރޭގަ ކުއްޖަކު އުފަންވުމުން ފުރަތަމަ ކުއްޖާގެ ކަންފަތްދޮށުގަ ބަންގި ގޮވާ. އަސްލު އެގޮތަށް ބަންގި ގޮވަނީ ކުއްޖާޔަށް އިސްލާމް ދީނަކީ ކޮބާކަން އަންގައިދިނުމަށްޓަކާ. ދެން އޭގެ ފަހުން ކުއްޖާގެ އަނގާގަ މާމުއި ފޮދެއް ނުވަތަ ކަދުރުކޮޅެއް ޖައްސާލާ. އަސްލު މީ އަހަރެމެންގެ ތެރޭގަ ވަރަށް މުހިއްމު ދޭއްޗެއް. އެހެންވީމަ އޭގެ ތެރެއިން ކޮންމެސް އެކައްޗެއް ކުއްޖާގެ އަނގާގަ މި ޖައްސާލަނީ. ދެން 7 ދުވަސްވުމުން ކުއްޖާޔަށް އިސްލާމީ ނަމެއް ކިޔާ. އިސްލާމީ ނަމަކީ މާނަ ރީތި އަދި އަނެއް ކުއްޖާޔާ ގުޅުން ހުރި އިސްލާމް ދީން ގަބޫލު ކުރާ ކަހަލަ ނަމަކަށް ވާން ޖެހޭނެ. އެއަށް ފަހު އަގީގާ ކަތިލާ. އެއީ އަންހެން ކުއްޖެއް ނަމަ އެއްބަކަރި، ފިރިހެން ކުއްޖެއް ނަމަ ދެބަކަރި ނުވަތަ ގިތެލެއް. މިގޮތަށް އަސްލު ކުއްޖަކަށް ނަން ކިޔުމަށްޓަކާ އަގީގާ ކަތިލުމަކީ އެ ކުއްޖާޔަށް ކޮށްދެވޭ ވަރަށް މުހިއްމު އެއްކަމެއް. އަގީގާ ކަތިލުމަށްފަހު ދެން ސޮދަގާތް ކުރޭ. އާއްމުކޮށް މީހުން ބޮނޑިބަތް ކަހަލަ އެއްޗިހި ބަހާ ހަދާ އަދި އަގީގާ ކަތިލާ ބަކަރި މަސްވެސް ބަހާ ހަދާ އުޅޭކަން ފާހަގަ ކުރެވޭ. އަދި ހަމަ އެދުވަހު ކުއްޖާގެ ބޯވެސް ބާލާ. ބޮލުގެ އިސްތަށިކޮޅު ކިރާލާ، އޭގެ ބަރުދަނަށް ވާ ފައިސާ ރިހީގެ އަގަށް ސޮދަގާތް ކޮށްލާ. އިސްތަށީގެ ބަރުދަން ރިހީގެ އަގަށް ފައިސާއިން ސޮދަގާތް ކުރާނީ. ބައެއް މީހުން މިސާލަކަށް ހިތަށް އަރާފާނެ ރިއްސޭ ސޮދަގާތް ކުރާނީ. އެހެނެއް ނޫން، ސޮދަގާތް ކުރާނީ ހަމަ ފައިސާއިން އޭގެ އަގަށް ވިސްނާފަ ސޮދަގާތް ކޮށްލާނީ. ކުދިން، މިއަދުގެ ފުރަތަމަ މަސައްކަތް ދެން މިއޮތީ. ތިކުދިން ފުރަތަމަ މަސައްކަތެއް ކޮށްލަންވީ ކަމަކީ، ގްރެފިކް އޮގަނައިޒަރ ޗާޓެއް ތައްޔާރު ކޮށްލާނީ. މި މަސައްކަތް ކުރާނީ A4 ގަނޑެއްގަ. ކިޔާދެވުނު އެކި ގައުމުތަކުގެ ނަންކިޔުމުގެ ސަގާފަތްތަކުގެ ތެރެއިން، އޮސްޓްރޭލިޔާގެ ސަގާފަތާ ގުޅޭގޮތުން ތިރީގައިވާ ބައިތައް ހިމަނައިގެން ޗާޓު ތައްޔާރު ކޮށްލަންވީ. ހަތަރު ބައެއް މިއޮތީ ފާހަގަކޮށްލާފަ. އެއީ ބަނޑުގައި ރިއްސުމުން ކުރާ ކަންކަން، ކުއްޖާޔަށް ނަން ދެވޭ ގޮތް، ނަމާ ކުއްޖާޔާ ހުންނަ ގުޅުން، ދެން ކުއްޖާ މާތް ކުއްޖަކަށް ހެދުމަށްޓަކާ ކުރާ މަސައްކަތް. އެހެންވީމަ ތިކުދިން މި ބައިތަކުގެ އެހީގަ ގްރެފިކް ޗާޓެއް ތައްޔާރު ކޮށްލާނީ. ކުދިން، މިހާރު އެނގިއްޖެ ދޯ ދުނިޔޭގަ ނަންކިޔުމުގެ ސަގާފަތްތައް ތަފާތު ގައުމުގަ ތަފާތުކަން. އެހެންވީމަ އަހަރެމެންގެ ތެރޭގަ އިހުގަ ދިވެހިންގެ ތެރޭގައިވެސް ނަންކިޔާ އުޅުނު ގޮތް މިހާރާ ވަރަށް ތަފާތުކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން އިހުގަ ދިވެހިން ކުދިންނަށް ނަންކިޔާ އުޅުނު ގޮތްތައް ކަމަށް ކިޔާ އަޑުއަހާ ގޮތްތައް މިހާރު މިސް ކިޔާލަދޭނަން. ފުރަތަމަ ކުއްޖާ ވިހެއުމާ ކުއްޖާ ކަންފަތްދޮށުގަ ބަންގި ގޮވާ. އަދި ކުއްޖާޔަށް 7 ދުވަސްވުމުން ކުއްޖާޔާ މަންމަ ބޭރަށް ނެރޭ. އޭގެ ކުރިން ކުއްޖާވެސް އަދި މަންމަވެސް ގެއިން ބޭރަކަށް ނުނެރޭ. އަދި ހަމަ އެދުވަހު ކުއްޖާޔަށް ނަންވެސް ކިޔާ. 7 ދުވަސް ވާ ދުވަހު އެއީ. ނަން ކިޔަނީ ބޯތައްޓަކަށް ފެން އަޅާފަ އޭގެ ތެރެއަށް ކިޔަން ބޭނުންވާ ނަން ލިޔެފައިވާ ތިން ކަރުދާސްކޮޅު ލާނީ. މިސާލަކަށް އާމިނަތު، ފާތުމަތު، އައިޝަތު އެގޮތަށް. ދެން ބޯތަށީގައިވާ ފެންފޮދު ކުއްޖާގެ ބޮލަށް އަޅާލުމުން ކުއްޖާގެ ގައިގަ ނުވަތަ ބޮލުގަ ތަތްލާ ކަރުދާސްކޮޅުގަ ވާ ނަން މި ކިޔަނީ އެ ކުއްޖަކަށް. އޭގެ ފަހުން ސޮލަވާތްފުޅު ކިޔަވަނީ. އަދި ސޮލަވާތްފުޅު ނިމުމުން ކުއްޖާގެ ދެއަތުގަޔާ ދެފައިގަޔާ ކަޅުރޮދި އައްސާ. އެއަށްފަހު ކަރުގަ ތަވީދު އަޅުވާ. ކުދިން، މިހާރު މިކަހަލަ ކަންތައް ކުރާތަނެއް ނުފެނޭނު ދޯ؟ އެއީ އިހުގަ ދިވެހިން ކޮށް އުޅުނު ކަންތައްތައް އިނގޭ. އަދި ކުއްޖާގެ ބޯ ބާލާ. ދެން ކުއްޖާޔަށް ނަން ކިޔުމަށް ހާލެއް ނުވަތަ ކުކުޅެއް ކަތިލާ. އެއީ އިހުގަ އަސްލު ނޭނގެ ކީއްވެގެން ކަމެއް މިސްމެންނަކަށް މިސާލަކަށް ބަކަރި ނުލިބޭތީ ކަމެއް ހާ ނުވަތަ ކުކުޅެއް ކަތިލަނީ. އެކަމު މިހާރު އަސްލު އެންމެ ރަނގަޅު އެއްޗަކީ ހަމަ ބަކަރި ކަތިލުން. އަދި ގާތްތިމާގެ މީހުންނަށާ، އަވަށްޓެރިންނަށާ، ރަހުމަތްތެރިންނަށް ބޮޑު ކެއްކުމެއް ކައްކާފަ ކާންދޭ. ކުދިން، މީ އިހުގަ ދިވެހިންގެ ސަގާފަތުގެ ތެރޭގަ ކުޑަކުދިންނަށް ނަން ކިޔާ އުޅުނު ގޮތް. އެހެންވީމަ، ތިކުދިންވެސް ތިކުދިންނަށް ނަން ކިޔާފަ އޮތް ގޮތް މައިންބަފައިން ކާރީގަ އަހާލުމުން އެބޭފުޅުން ތިކުދިންނަށް ކިޔާދޭނެ ތިކުދިންނަށް ނަން ކިޔުނީ ކިހިނެއް. އަޅެ ސުވާލު ކޮށްލައްޗޭ. ކުދިން، ދެން މިއޮތީ މިއަދުގެ ދެވަނަ މަސައްކަތް. ދެވަނަ މަސައްކަތަކަށް މިއޮތީ ދިވެހި ހާފޮތުގެ ސޮފުހާ 87ގައިވާ 3.3.6ގައިވާ މަސައްކަތް. މި މަސައްކަތަކަށް އޮންނާނީ އާއިލާއެއްގެ ފޮޓޯއެއް ތިރީގަ، އެ ފޮޓޯއަށް ކުއްޖަކު އިތުރުވާތި. ކުއްޖަކު އިތުރުވުމަށް ބުނަނީ އަލަށް ކުއްޖަކު ވިހާތި، ދުނިޔެ އުފަންވާތި. ނަންކިޔުމުގެ ހަފްލާއެއް ރާވާ އިންތިޒާމް ކުރާނެ ގޮތް ތިކުދިން ލިޔެލަދޭންޖެހޭ. މި މަސައްކަތް ކުރާނީވެސް ހަމަ މި ފޮތުގެ ސޮފްހާ ނަންބަރު 87ގަ. މިއަދުގެ ފިލާވަޅުގަ ބައިވެރިވެ، ފިލާވަޅު ބެލީތީ ހުރިހާ ކުދިންނަށްވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ކުދިން ބޭރަށްދާއިރު މާސްކު އަޅާތި، އަދި ގޭ ބޭރަށް ނުގޮސް ގޭގަ މަޑުކުރުން އެއީ އެންމެ އެދެވިގެންވާ ގޮތް. DBS. ޓެލެކްލާސް.